हाई फ्रेंड्स अंदर की नमस्ते वेलकम टू माय यूट्यूब चैनल टेक शिव इन तेलुगु फ्रेंड्स वीडियो में ने डेल लैपटॉप आर्डर चेसानु सो डेल लैपटॉप ए विधंगा उंदी सो डेल लैपटॉप गुरिंचि अयिते तेलुसुकुंदाम सो एंदुकु ई डेल लैपटॉप नी नेनु आर्डर चेसानु अनेदि कूडा चेप्तानु तर्वात दींट्लो एमेम फीचर्स उन्नायि एंटि अनेदि कूडा तेलुसुकुंदाम सो फस्ट बॉक्स नि अयिते ओपन चेद्दाम सो ओपन चेसि चूद्दाम सो चूस्तुन्नारु कदा मंचिगा దీంట్లో పెట్టిచ్చాడు అసలు కింద పడగానే ఏం కాకుండా ఉండడానికి మంచి ఏంటి సైడ్కి ఎయిర్ తో నింపిన బెలూన్స్ లాగా ఉన్నాయన్నమాట ఇవి సో బాగుంది ఇది తర్వాత మనకి డబ్బాలో ఛార్జర్ వస్తుంది అనుకుంటా చూసుకోవచ్చు ఛార్జర్ కూడా చాలా లైట్ వెయిట్గా ఉంది కొన్ని కొన్ని ఛార్జర్స్ అయితే నాది హెచ్పి ల్యాప్టాప్ అయితే చాలా వెయిట్ ఎక్కువగా ఉంది ఇది మాత్రం చాలా లైట్ వెయిట్గా ఉంది ఛార్జర్ सो लेट्स सी लैपटॉप ये विधंगा उंदने दी लैपटॉप मोत्तम 1.8 केजी अनि चेप्पारु सो लाइट वेट गाने उंदी ओक चेत्तोनि ईजीगा हैंडिल चेयोच्चु सो चूडोच्चु ब्लैक कलर लो तीसुकुन्नानु नेनु लैपटॉप ब्लैक कलर डेल लैपटॉप सो मनकि पोर्ट्स चूसुकोवच्चु इक्कड चार्जिंग पोर्ट इच्चिंडु तर्वात इक्कड यूएसबी नो एचडीएमआई पोर्ट टू यूएसबी पोर्ट्स इट साइड इच्चिंडु तर्वात मनकि इट साइड चूसुकुंटे कार्ड रीडर इच्चिंडु तर्वात इंकोकटि यूएसबी पोर्ट इदि कूडा तर्वात मनकि लैंड कनेक्शन 3.5 mm जॉक कूडा इच्चिंडु अन्नमाट सो ई विधंगा पोर्ट्स अयिते उन्नायि सो बैक साइड कूडा चूसुकोवच्चु बॉडी मात्रं चाला गट्टिगा उंदी आराम से सो ग्रिप्स उंडडानिकि ग्रिप्स कूडा इच्चिंडु सो चूसुकोवच्चु साइड लो कूडा मनकि मंचिगा किंद पेडिते लेकपोते एक्कडैना इट्ला मनकि स्लोप उंटदि कदा अट्ला पेट्टुकुन्ना गानी किंद पडकुंडा ल्यापटाप उंडडानिकि चाला मंचिगा उंदन्नमाट सो ओकसारि ल्यापटाप अयिते ओपन चेसि चूद्दामु ए विधंगा उंदनेदि सो इदि ल्यापटाप 15.6 inches so intel core i3 10th generation laptop anamata dell vostro okay ee dell vostro core i3 10th generation tarvata idi 8 GB tho vastundi plus maniki entante deentlo 1 TB hdd undi tarvata 256 GB ssd undanamata so ssd compulsory kavalani nenu ee laptop ith order chesanu so naaku enta price padindi anedi kuda cheptanu last lo tarvata deentlo windows 11 home anedi pre installed e untundi so chuddam adi tarvata inkokati ms office kuda pre installed untundi ani chepparu so laptop aithe on chesi chuddamu so ippudu laptop aithe on avutundi so chustunnaru kada laptop on ayin tarvata manam em cheyali enti anedi ok sari check cheddam फ्रेंड्स मॉडल नेम वच्चेसि चूस्तुन्नारु कदा वास्ट्रो 153510 सो 8 GB RAM 1 TB हार्ड डिस्क तर्वात 256 GB SSD कूडा वच्चिंदन्नमाट सो फस्ट मन के कंट्री अड़ती सो कंट्री इंडिया सेलैक्टी यस एंटर पैने सेलैक्टी सो मेन क्रोत वाली एवरते क्रोतारो सो आईन पर्चे चस्ो सो वाल पर्चे चुनाव यह विधा सैटअपने चूंतना मेन ओके तरह इज इज द रईट कीबोर्ड लेअट आर् इनपुट मेथड यस यूनाइटेड स्टेट्स दे यस अनि सो एंटर पैन क्लिक दीन वाट टू ऐड ए सेकंड कीबोर्ड लेअट स्किप अवसर ले ఫస్ట్ దీనిది ఏదమంటుందంటే ఏదైనా ఒక వైఫై కి కనెక్ట్ కావాలనుంటుంది సో నేను వైఫై కి అయితే కనెక్ట్ చేసిస్తాను దీంట్లో డ్యూయల్ బ్యాండ్ సపోర్ట్ అవుతుందా లేదా అనేది ఇక్కడ చూడొచ్చు ఇది వైఫై కి అయితే కనెక్ట్ అయిపోయింది సో ఇది డ్యూయల్ బ్యాండ్ కి సపోర్ట్ చేస్తుంది అంటే 5 గిగాహెర్ట్స్ ప్లస్ 2.4 గిగాహెర్ట్స్ కి సపోర్ట్ చేస్తుంది సో నెక్స్ట్ పైన క్లిక్ చేద్దాము ఫస్ట్ టైం చేస్తున్నాం కదా కొద్దిగా టైం అయితే తీసుకుంటుంది ఏమన్నా అప్డేట్స్ అవి ఉంటే మొత్తం అప్డేట్ చేసుకుంటుంది ఓపెన్ కావడానికి పెద్దగా మనం చేసేది ఏమీ ఉండదు सो अभी इंस्ट्रक्शन ए विधा चुप्तारो सो आधा मन चेयली सो मेर चूस इंटेल कोर i3 अभी तरह कीबोर्ड चूस 15.6 inches का बट्टी नंबर्स वस्म सो एवरते जरा लैपटॉप यूज चेयरको सो वालू 15.6 inches बहुत एंकंटे इकड कीस उ कदा नंबर कीस इवे चाला यूजफुल सो पैके अक् 1 2 3 4 अक् यूज सो इधी यूज चेयर चला मंचिगा सो इट्लांटि कीबोर्ड తీసుకోండి అంటే 15.6 ఇంచెస్ తీసుకుంటే బెటర్ 14 ఇంచెస్ ఉంటుంది అది తీసుకోకండి కొద్ది తక్కువ ధర పడుతుంది కానీ సో దాని వల్ల ఏమవుతుందంటే మీకు ఈ నంబర్స్ అనేది ఇక్కడ ఉండవు సో ఇవి టైప్ చేయాలంటే కొద్దిగా మీకు టైం తీసుకుంటుంది ఇక్కడ నుంచి టైప్ చేయాలంటే సో అందుకని 15.6 ఇంచెస్ తీసుకోండి ఓకే సో ఇప్పుడు అప్డేట్స్ అయితే అయిపోయినాయి చూద్దాం ఇది నో అప్డేట్స్ ఆర్ అండర్ వే అంటుంది సో లెట్స్ సీ ఎంత టైం పడుతుందో
ఇక్కడ మనకి లెట్స్ నేమ్ యువర్ డివైస్ ఏదో ఒక పేరు పెట్టుకోమని చెప్తున్నది. సో నేనైతే బిట్టు అని ఎంటర్ చేస్తాను. సో ఇట్లా మీ పేరు పెట్టేసి నెక్స్ట్ అని కొట్టండి. తర్వాత జస్ట్ ఏ మూమెంట్ అని చూపిస్తుంది. లెట్స్ సీ. సో మైక్రోసాఫ్ట్ అకౌంట్ యాడ్ చేయమని చెప్తున్నది. సో మైక్రోసాఫ్ట్ అకౌంట్ అనేది చాలామందికి ఉండదు. సో అది క్రియేట్ చేసుకోవాల్సి ఉంటుంది. ఎందుకు ఇది క్రియేట్ చేసుకోవాలి మైక్రోసాఫ్ట్ అకౌంట్ అంటే, మీకు ఇక్కడ చూపిస్తా చూడండి. సో ఇక్కడ మైక్రోసాఫ్ట్ ఆఫీస్ కానీ, సో లేకపోతే మైక్రోసాఫ్ట్కి సంబంధించిన ఏదైనా ప్రోడక్ట్ని మీరు యూజ్ చేయాలంటే సో అకౌంట్ అనేది క్రియేట్ చేసుకోవాలన్నమాట. నెక్స్ట్ పేజ్లో మీరు మీ నేము, తర్వాత మీ మొబైల్ నెంబర్ ఇవన్నీ ఎంటర్ చేసి నెక్స్ట్ పైన క్లిక్ చేయాల్సి ఉంటుంది. నెక్స్ట్ మీకు ఈ విధంగా వస్తుంది. దిస్ మైట్ టేక్ అప్ ఫ్యూ మినిట్స్. సో కొన్ని అప్డేట్స్ అనేది చేసుకుంటుంది. దాని తర్వాత మీకు హోమ్ స్క్రీన్ అనేది వచ్చేస్తుంది అన్నమాట. ఫ్రెండ్స్ హోమ్ స్క్రీన్ అయితే వచ్చేసింది. సో చూద్దాము హోమ్ స్క్రీన్ ఈ విధంగా ఉంది కదా. సో ఒకసారి మనకి కన్ఫిగరేషన్స్ కూడా చూద్దాము ఏ విధంగా ఉందనేది. పీసీ చూద్దాం. సో ఇక్కడ చూసిరా 120 GB దాదాపుగా మనకి చూపిస్తారు 256 GB అని. సో అది మన దీనికి వెళ్ళిపోతుంది, ఓఎస్కి. ఆపరేటింగ్ సిస్టమ్ వేశారు కదా, సో దానికి దాదాపుగా 40 GB దాకా పోయింది. సో 180 GB ఫ్రీగా ఉంది. సో దీనివల్ల ఏంటంటే ఎస్ఎస్డి ఉంటే మీ ల్యాప్టాప్ అనేది చాలా చాలా ఫాస్ట్గా ఉంటుంది అనమాట. నా ల్యాప్టాప్లో 10 ఇయర్స్ ల్యాప్టాప్లో నేను ఎస్ఎస్డి వేసాను. సో అది కూడా 120 GB ఎస్ఎస్డి. సో దాంట్లో నేను ఓఎస్ ఇన్స్టాల్ చేసేసాను. సో సూపర్గా నడుస్తుంది అనమాట, చాలా ఫాస్ట్గా ఉంటుంది. సో మీరు ఎప్పుడైనా ల్యాప్టాప్ తీసుకునేటప్పుడు సో ఇది మాత్రం ఖచ్చితంగా చెక్ చేసుకోండి, ఎస్ఎస్డి ఉందా లేదా దాంట్లో. ఎస్ఎస్డి ప్లస్ హెచ్డిడి. సో ఇదేమో హార్డ్ డిస్క్, ఇదేమో నార్మల్గా ఇది సాటా డిస్క్ అంటాం మనము నార్మల్గా. సో దీంట్లో సాఫ్ట్వేర్ వేసుకుంటే ఏంటంటే చాలా ఫాస్ట్గా పనిచేస్తుంది అనమాట. అది ఇది ఇదేంటే హెచ్డిడి అంటే నార్మల్గా మనం ఫైల్స్ కానీ వీడియోస్ కానీ ఏమైనా ఇక్కడ సేవ్ చేసుకోవడానికి బాగుంటుంది. సో ఇది 1 TB. సో దీంట్లో మనం ఇంకా ఇష్టమున్న ఫోల్డర్స్ అనేది క్రియేట్ చేసుకోవచ్చు. ఆల్రెడీ ఒకవేళ మీకు ఫోల్డర్స్ ఏ విధంగా క్రియేట్ చేయాలని తెలియకపోతే నేను ఆల్రెడీ ఒక వీడియో చేశాను, మనము డిస్క్స్ ఏ విధంగా అంటే పార్టీషన్స్ ఏ విధంగా చేయాలి దీని అనేది. సో ఆ వీడియో మీరు చూడొచ్చు, కింద డిస్క్రిప్షన్లో లేకపోతే ఐ కార్డులో కూడా ఇస్తాను అన్నమాట. ఇక్కడ మీకు సిస్టమ్ ఇన్ఫర్మేషన్ అని కొడితే మొత్తం సిస్టంలో ఏమేమి ఉన్నది ఏం కథ అనేది తెలిసిపోతుంది అనమాట. ఒకసారి కొట్టి చూద్దాము. సో చూస్తున్నారు కదా మైక్రోసాఫ్ట్ విండోస్ 11 హోమ్ అయితే ఉంది, సింగిల్ లాంగ్వేజ్. ఇది మీకు ఎప్పటికీ ఉంటుందన్నమాట. సో దీనికి ఎక్స్పైరీ అనేది ఏమి ఉండదు. తర్వాత వాస్ట్రో ఇక్కడ మనకి 15 3510 సిస్టమ్ మోడల్. తర్వాత ఇంకా చూసుకుంటే ఇక్కడ ప్రాసెసర్ ఇంటెల్ కోర్ i3. తర్వాత ఇంకా చూసుకుంటే ఇక్కడ కింద మనకి 8 GB ర్యామ్ కూడా ఇవ్వాలి, అది కూడా ఉంటుంది డీటెయిల్స్. సో ఇక్కడ ఇచ్చిండు. సో 8 GB ర్యామ్ అనేది ఉంది. సో ఈ విధంగా మీ ల్యాప్టాప్ డీటెయిల్స్ అనేది తెలుసుకోవచ్చు అనమాట కదా. ఈ విధంగా మనకి సిస్టమ్ అయితే సెటప్ అయిపోయింది. సో మీకు ఇప్పుడు ఇష్టం ఉన్నాయి డౌన్లోడ్ అయితే చేసుకోవచ్చు అనమాట. ఇష్టం ఉన్నాయంటే గూగుల్ క్రోమ్ కానీ, లేకపోతే ఇంకా మనకి నచ్చిన యాప్స్ కానీ, లేకపోతే బ్రౌజర్స్ కానీ డౌన్లోడ్ అయితే చేసుకోవచ్చు. సో ఇప్పుడు గూగుల్ క్రోమ్ డౌన్లోడ్ చేసుకోవాలంటే ఏం లేదు, మీరు ఇక్కడ ఉన్న ఇంటర్నెట్ ఎక్స్ప్లోరర్లోకి వెళ్ళాలి, అక్కడ గూగుల్ క్రోమ్ అని టైప్ చేసి గూగుల్ క్రోమ్ అయితే డౌన్లోడ్ అయితే చేసుకోవచ్చు అనమాట. విధంగా మనం ఇంటర్నెట్ ఎక్స్ప్లోరర్ని ఓపెన్ చేసి, అంటే ఇప్పుడు మైక్రోసాఫ్ట్ ఎడ్జ్ అనేది వచ్చింది. సో దాన్ని ఓపెన్ చేసి ఇక్కడ నుంచి గూగుల్లో కొడితే గూగుల్ క్రోమ్ అని వచ్చేస్తుంది, డౌన్లోడ్ క్రోమ్. సో డౌన్లోడ్ చేసి ఇన్స్టాల్ చేస్తే అయిపోతుంది. సో ఇంకేమైనా మీకు ప్రాబ్లం ఉంటే నాకు కింద కమెంట్ సెక్షన్లో రాయొచ్చు, నేనైతే హెల్ప్ చేస్తాను. సో మీరు టైం సెట్ కానీ ఇవన్నీ మీరు ఏమి చేయాల్సిన అవసరం లేదు, ఆల్రెడీ ఇవన్నీ సెట్ చేసే ఉంటాయి. సో ఇక్కడ మీకు కింద కనపడుతుంది కదా, సో టైం కానీ అన్నీ, సో ఇవన్నీ ఆల్రెడీ సెట్ చేసే ఉంటాయి, మీరు ఏం చేయాల్సిన అవసరం లేదు. బ్లూటూత్ కూడా ఉంటుంది మీ దాంట్లో. ఓకే, సో ఇప్పుడు ఈజీగా మీరు వాడుకోవచ్చు అనమాట. సో మీకు మైక్రోసాఫ్ట్ ఆఫీస్ కావాలంటే సో దీనిపైన క్లిక్ చేస్తే సో ఇక్కడ అన్నీ ఉంటాయి, ఎక్సెల్ వర్డ్ ఇవన్నీ ఓపెన్ చేసి మీరు యూజ్ అయితే చేసుకోవచ్చు అనమాట. సో ఈజీగా అయిపోతుంది. సో ఫ్రెండ్స్ ఇది ఈ ల్యాప్టాప్ గురించి. సో నాకు ఈ ల్యాప్టాప్ ధర ఎంత పడిందంటే దాదాపు 45-42,000 ఉండేది, ఇది నాకు ఇప్పుడు 37,000 వచ్చింది డిస్కౌంట్లో. సో 37,000 అంటే చాలా చాలా మంచి ప్రైస్ అని చెప్పుకోవచ్చు. సో ఇంకోటి ఏంటంటే ఇది బూటింగ్ కూడా చాలా ఫాస్ట్గా అవుతుంది అనమాట, మీకు వితిన్ సెకండ్స్లో 10 సెకండ్స్లోనే బూట్ అయిపోతుంది. మనం ఇట్లా ఆఫ్ ఏంటంటే పవర్ ఆన్ చేసి ఇట్లా 10 సెకండ్స్ ఊకుంటే మనకి హోమ్ స్క్రీన్ అనేది వచ్చేస్తుంది. ఎందుకంటే ఎస్ఎస్డి యూజ్ చేస్తున్నాం కాబట్టి, ఆ ఎస్ఎస్డిలో మనం సాఫ్ట్వేర్ ఇన్స్టాల్ అంటే ఓఎస్ ఇన్స్టాల్ అయ్యింది కాబట్టి సో చాలా ఫాస్ట్గా ఉంటుంది. సో మీరు కొనుక్కోవాలంటే కింద డిస్క్రిప్షన్లో లింక్ ఇస్తాను, లేకపోతే మీరు ఫ్లిప్కార్ట్లో చూడొచ్చు, లేకపోతే అమెజాన్లో కూడా అక్కడ నుంచి తీసుకోవచ్చు అనమాట. సో ఇది ఫ్రెండ్స్ డెల్ ల్యాప్టాప్ గురించి. ఏమైనా మీకు డౌట్స్ ఉంటే కింద కమెంట్ సెక్షన్లో మెన్షన్ చేయండి, లేకపోతే మీరు నాది టెక్ శివా ఇన్ తెలుగు అనే ఇన్స్టాగ్రామ్ ఛానల్ కూడా ఉంది, సో దాంట్లో మీరు మెసేజ్ చేయొచ్చు పర్సనల్గా. ఓకే, సో ఈ వీడియో మీకు నచ్చింది అనుకుంటా, నచ్చితే తప్పకుండా లైక్ చేయండి, అట్లే వీడియోని షేర్ కూడా చేయండి వేరే వాళ్ళకి. థ్యాంక్ యూ. ఇంకా నా ఛానల్కి సబ్స్క్రైబ్ చేసుకోకపోతే వెంటనే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.